จ้า สวัสดีเอฟซีสู่คู่สู่คนจ้ะ มื้อนี้ย่าก็สิมาขอเลขลาวเนาะ งวดประจำวันที่ 21 มิถุนา 2568 มื้อนี้ก็สิมาขอพรขอบุญนำปู่นำย่า องค์ปู่ธนมูล องค์ย่านาคี ย่าทวด ปู่เฒ่า อิหยังก็แล้วแต่ ที่ลูกบ่ได้เอ่ยฮอดเอ่ยถึง ก็คงจะฮู้ว่าลูกปฏิบัติดีปฏิบัติชอบ ให้องค์ปู่องค์ย่า มื้อนี้ลูกสิมาขอเลขลาวพัฒนา แล้วก็เลขนอยจ้ะ ก็ขอให้เอฟซีที่ติดตามช่องของย่านาคีบารมีนำโชค มื้อนี้ก็สิได้มาแต่งแก้สะเดาะเคราะห์ต่อชะตาให้คนที่เขาบ่สบาย มื้อนี้ก็ขออัญเชิญองค์ปู่องค์ย่าทุกๆองค์ที่ลูกได้เรียนรู้มา พ่อแม่ครูบาอาจารย์ ลูกก็บ่เคยลบหลู่ ลูกปฏิบัติดีปฏิบัติชอบมาตลอด มื้อนี้ก็ขอให้มาเป็นศักดิ์สีเป็นพยาน ให้ลูกให้หลาน เพิ่นได้เชื่อและความศรัทธา อันนี้ก็คือความศรัทธาก็อยู่นำความเชื่อ ถ้าบ่เชื่อ เฮาก็บ่มีความศรัทธา คำใดที่ลูกเว้าก็ขอให้มีฤทธิ์มีเดช เป็นไข้เป็นหนาวให้ส่วงให้หาย ก็ขอให้มีแต่บารมี หมดทุกข์หมดโศกหมดโรคหมดภัย เสนียดจังไรให้วินาศสันติ เอาปู่ย่า เดี๋ยวลูกสิปล่อยคลิปเลขลาว มื้อนี้ก็ขอให้เฮงๆปังๆเด้อเจ้าค่ะ มื้อนี้ก็ขอให้เฮงๆรวยๆสู่คู่สู่คน ที่ผู้ใดติดตามก็ขอให้ร่ำให้รวย บ่เจ็บบ่จนจ้ะ เอา เดี๋ยวย่าให้เบิ่ง มื้อนี้เลขลาวจ้ะ ย่าฟันธงไป 827 แล้วก็ 782 อันนี้คือเลขสามโต สองโตก็คือ 27 78 แล้วก็ 45 เครื่องหมายที่ย่าเฮ็ดให้ แล้วก็ถ้าผู้ใดมักวิ่งมักแล่นก็คือแล่นห้าแล่นสองจ้ะ ก็ขอให้ร่ำๆรวยๆสู่คู่สู่คน ให้มั่งมีสีสุข โรคภัยไข้เจ็บก็อย่ามาเบียดเบียน คิดดีทำดี ก็ขอให้เจริญงอกงาม อยู่ในพุทธศาสนา เฮาอยู่ในทำนองคองธรรม อยู่ในศีลในธรรมแล้ว ก็ขอให้ลูกหลานของผู้ข้าจงเจริญรุ่งเรืองเด้อจ้ะ สาธุ สาธุ ย่าก็ขอจบเพียงแค่นี้ ก็ขอให้โชคดี หมานๆสู่คู่สู่คน เฮงๆปังๆจ้า สาธุ สาธุ